자, 이제 레위기 시작할게요. レビ記始めましょうか。 자, 레위기의 주제는 거룩입니다. レビ記のテーマは清さですね。 네. 그 말씀이 들어있는 걸 한 절로 뽑는다면 그게 19장 2절 3절입니다. それは御言葉で一つ選んでくださいって言ったら19章の2節から3節。 레위기에서 여러분 두 개만 알고 가시면 끝납니다. もうレビ記はですね、この2つさえこの皆さんがいただいていけばもうレビ記もう完成です。 제가 여기 가장 중요한 핵심을 말하는데 점심 드시고 이제 가시지 않고 남아 계시길 바래요. まあ一番重要なテーマを言うのでですね、皆さんお昼ご飯食べて帰られるんじゃなくて残ってくださいね。 자, 여기 본문 보시면 알겠지만 딱 두 가지 가장 중요한 게 나오는데요. この本文見たら分かりますけども、2つの重要なことが出てきます。 저희가 여기 써놓은 것처럼 내가 거룩하니 너희도 거룩하라는 말입니다. こう書いてある通りに、私は聖であるからあなた方も聖でありなさい。 그리고 나는 너의 하나님 여호와란 말입니다. そして私はあなたの神主であると。 앞으로 진행하면서 여러분을 말씀드리겠지만 나는 너의 하나님 여호와라는 말을 굉장히 많이 하시고요. まあこれからもずっと語りますけども、私はあなたの神主であるんだっていう言葉がものすごくたくさん出てきます。 내가 거룩하니 너희도 거룩해야 한다는 명령을 끊임없이 하십니다. そして私が聖であるからあなた方も聖でありなさいっていうことをずっとこうおっしゃり続けるんですね。 그럼에도 불구하고 21세기를 살고 있는 저희가 이걸 왜 공부해야 되냐는 거죠. じゃあ21世紀を生きている私たちはなぜこのレビ記を読む必要があるのか。 네. 자, 21세기를 사는 우리가 레위기를 공부해야 되는 이유가 바로 아까 19장 2절 3절에서 말한 그 두 가지 이유이기 때문입니다. それは何かというと、先ほど読んだ本文に書いてある通りなんですね。この2つの理由であります。 하나님이 나의 하나님이기 때문입니다. 主が私の神だからですね。 그것이 구약이든 신약이든 상관없이 하나님이 거룩하라고 그 말씀이 성경에 있기 때문입니다. そして旧約であろうが新約であろうが、本当に私は聖であるからあなた方も聖でありなさいという言葉が、それがもういつの時代でもどこでも適用されるからです。 자, 그러면 다음에 거룩은 그러면 거룩이 주제인데요. 그럼 거룩이 뭘까요? じゃあ清さっていうのが一体何なのかっていうのことですね。 잠깐만요. 제가 네. 자, 거룩이 뭘까요? 清さは何でしょうか。 제가 여러분들에게 여쭤보면 거룩이 뭐라? 자, 여기 잠깐 나눠 보실래요? 거룩이 뭐라고 생각하는지. 자, 옆에 분하고 저도 둘씩만 짝 쪄서 앞뒤로 나눠 보세요. 거룩이 뭔가? 横の方とですね、この2人ちょっと組んで見られて、清さって何でしょうかねってこうちょっと聞いてみていただけますか。 여기 써놓은 거 보지 말고 여러분이 생각하시는 거. 清さって何でしょうかって。 거룩이 뭘까요? 자, 시간 관계상 이제 넘어가겠습니다. 거룩은 대부분의 사람들에게 물어보면 구별됨이라고 얘기합니다. まあちょっと時間の関係上ちょっと進みたいんですけども、大体の方々にですね、こう聞いたら清さって何ですかって言ったら大体区別されることだと言いますよね。 틀린 말 아니죠. もちろん間違っていません。 근데 구별은 남자 여자도 구별이잖아요. でもじゃあそう考えると男女も区別ですよね。 어른 아이도 구별이잖아요. 大人と子供も区別ですね。 기독교 불교 구별이잖아요. キリスト教仏教も区別です。 그래서 구별된 것만으로 거룩을 설명할 수는 없습니다. じゃあ区別されてるから無条件清さだっていうことにはちょっとイコールにはならないんですね。 제가 마지막까지 여러 번 이제 중요하게 얘기하는 건 관계예요. 私がこれから何回もこの述べると思うんですけども、重要なのは関係なんですね。 하나님이 왜 우리에게 율법을 주셨는가? なぜ主は私たちに律法をくださったのか。 왜 하나님은 하지 말라는 게 있는가? なぜしてはならないっていうものが存在するのか。 하나님은 왜 우리를 그렇게 사랑하시는가? なぜそこまで主は私たちを愛するのか。 그 사랑이 지나쳐 왜 당신의 독생자 예수를 십자가에 달 수밖에 없었는가? なぜその愛が
もう自分の一人子なるイエス・キリストを十字架にかけるところまで決心するのに至るのか。 성경에 있는 이런 많은 질문들은 관계로 생각하시면 다 해결이 됩니다. こういうですねことは全部聖書の中でこの関係っていうのを考えるといろいろこの紐解かれていくと思いますね。 하나님의 관계적인 단어가 거룩입니다. 神様にとってこの関係的な単語、それが、清さだと覚えていただきたいと思いますね。 나중에 또 하겠지만 안식도 안식일을 거룩히 지켜라 해서 안식도 날이죠. 後でできますけども安息もあれそうですね。安息日ですね。 근데 많은 사람들이 그것을 하나의 날로만 기억을 하는데 아닙니다. 하나님하고의 관계적 언어입니다. ある方々はその日っていうものをすごく注目してその日をですね一生懸命守ろうとするんですけども、そうじゃなくてそれは神様との関係なんですね。 이 거룩이라는 단어도 어떤 상태, 거룩한 상태라고 많은 사람들이 생각하는데 아니고요. 아닌 건 아니고요. 맞지만 실제적으로는 하나님하고 관계가 더 중요합니다. ですから清さっていうのも何かこの本当に、こう神様とのこう関係っていうものをこう皆さんがイメージしていただければいいかなと思います。 네. 자, 여기가 두 개인데 요것만 여러분 기억하시면 됩니다. 성경에서 레위기에서 가장 중요하게 하나님이 백성에게 끊임없이 반복하시는 말씀이 요 두 가지입니다. この2つなんですね。このもうずっとレビ記の中で繰り返して言われて、そしてこの神の民であるイスラエルにこれだけ覚えておきなさいってずっと言われた言葉がこれなんです。 이게 왜 이렇게 중요하냐면 자, 여기 제가 비교 도표를 만들어 놨는데요. なぜここまで重要かっていうのをこの図で表しましたけども、 자, 영어 성경과 한국어 성경을 두 가지 버전으로 나눠 놨습니다. もう英語の聖書とそして韓国の聖書をこの2つのバージョンでこの表しています。 성경 전체의 거룩이란 단어의 숫자와 레위기에서 거룩을 말하는 숫자를 여러분들이 비교해 보시면 되겠고요. 聖書全体で語られている清さっていうこの単語の数と、そしてレビ記の中で出てくる清さっていう単語の数を皆さんが比較してみておられたらいいんじゃないかなと思います。 모든 버전에서도 볼 때 구약과 신약을 비교했을 때 구약에서 거룩을 훨씬 더 많이 말씀하십니다. でも旧約と新約を見ても分かる通りに旧約の方がよっぽど多いんですね。 자, 그러면 레위기 전체를 구조표를 보도록 하겠습니다. じゃあレビ記の構造っていうのをこの図で表すとこのようになります。 레위기는 27장으로 되어 있고요. 27章までありますね。 제일 첫 번째가 자원제입니다. はじめが、進んで捧げる、この生贄ですね。 자, 레위기는 누구에게 준 책이죠? このレビ記って誰のために書かれた本でしょうか。 출애굽한 이스라엘 백성에게 준 말씀이죠. それは出エジプトしたイスラエルの民に向けて書いた本ですね。 그들이 왜 이집트에 살았나요? 彼らがエジプトに住んでた理由は何ですか。 왜 출애굽을 하게 했나요? なぜそこから出されたんでしょうか。 출애굽을 하는 과정은 쉬웠나요? それはプロセス的には難しかったんじゃないでしょうか。 왜 그들은 430년이란 긴 세월을 종사를 해야만 했을까요? なぜ彼らは430年間というものすごい長い間この奴隷として生きなければならなかったんでしょうか。 그거는 아담과 하와 그 시대부터 죄가 들어갔기 때문에 그들은 이 죄 문제를 해결하지 못해서 하나님의 징벌을 받은 겁니다. それはアダムとエヴァの時からこの罪というものが全人類の中に入って、そしてこの罪というものが解決できない一つの結果として彼らが奴隷となって生きるんだということがそこで現れたんですね。 왜 레위기에서 끊임없이 거룩을 얘기하실까요? じゃあレビ記でずっと清さを語る理由は何でしょうか。 자, 여러분 조상 430년 전에 그들이 어떻게 살았는지 혹시 아세요? 皆さんの先祖430年前どういう生き方してたかご存知ですか。 그들의 삶을 공부해 보신 적이 있으세요? その方たちの生き方人生を皆さん研究されたことあるでしょうか。 그들의 믿음이 어땠는지 기억하시겠어요? 彼らは何を信じていたのかとかですね、研究したことありますか。 그러면 그냥 사는 것도 아니고 남의 나라의 종살이를 430년 동안 했던 그 이스라엘 백성이 아무리 믿음이 좋다 한들 430년 후에 그 자손들이 하나님을 얼마나 알까요? じゃあいくらね、信仰がね優れてたとしても430年間この奴隷生活をしていた人々、じゃあその430年後の子孫たちはその自分の先祖に対してねどれぐらい知ってるでしょうかね。 지금은 100세 시대라고 하지만 평균 60년을 산다고 쳐도 7세대 위의 조상이에요. もう今はですね 100年生きる時代ですけども、60年生きたとしてももうこの7ジェネレーション前ですよね。 그들은 그 당시에는 한 40년 정도 이렇게 살았어요. 彼らの時のその当時の平均寿命というのはだいたい40歳ぐらいでした。 그리고 그들은 종살이를 했기 때문에 영양 상태가 그렇게 좋지 않았겠죠. まだ奴隷でしたので栄養状態も良くなかったですよね。
그리고 그 당시는 이게 사람이 아니라 노예처럼 팔려갔기 때문에 사람 취급처럼 안 받고 살면 그들의 삶이 롱 라이프가 될 수 없어요. でも彼らは人間扱いされたんじゃなくて奴隷でしたから、もっともっと彼らはこの寿命っていうのは短かったと思うんですね。 그들의 삶은 짐승과 다를 바가 없었어요. 彼らはもう本当にこの動物と同じような扱いを受けました。 이집트 백성들이 제사를 지내고 그들의 신에게 뭔가 떡고물이라도 떨어지면 그들은 그날이 행복한 날이죠. もうエジプトの人たちがですね、偶像にこう何かを捧げて、そしてそこから何かがおこぼれがもらえたらですね、あ、今日は嬉しいなって思うようなそのような生き方ですよ。 왜 애들에게 뭔가 먹을거리가 있으니까. あ、子供たちに何か分け与えることできるなと。 매를 맞아도 내 자녀에게 뭔가를 먹일 게 있으니까. あ、何かもう自分が鞭打たれたとしてもですね、あ、自分の子供たちに何か分け与えることができて、あ、幸せだって思うような生き方です。 자, 이 레위기는 3,500년 전에 쓰여진 책인데요. レビ記は3500年前に書かれています。 예수 그리스도 오기도 전에 1,500년 전의 이야기인데요. イエス様が来る1500年前ですね。 그 이야기가 우리와 무슨 상관인지를 여러분은 반드시 찾아가셔야 됩니다. じゃあこの3500年前のストーリーと私とどういう関わりがあるかを皆さんがいただきたいと思うんです。 그들이 제대로 된 예배를 드렸을까요? 彼らはどのような礼拝をしたでしょうか。 그들이 기도를 제대로 했을까요? 彼らはまともに祈れたでしょうか。 남을 배려할 수 있는 그런 삶의 여유가 있었을까요? もう他人に配慮できるような余裕があったでしょうか。 그러면 여러분, 그들보다 여러분은 죄가 덜하십니까? じゃあ彼らよりも皆さんの方が罪が少ないですか。 나는 목사인데, 私は牧師だから、 나는 사역자인데, 私は働き人だ、 나는 여기서 이렇게 고생을 하면서 내가 사는데. 私はこれぐらい苦労しながらここで生きていると。 자, 여러분 스스로가 답을 찾아가시기 원합니다. 皆さんそれぞれが答えをいただければいいんじゃないかなと思います。 조금 제가 찔리는 이렇게 질문을 던진 것 같네요. 少し皆さんにですね刺さるような質問をしたかもしれませんけども、 네. 저 여자가 뭔 말 하려고 저런 얘기를 할까? 조금 이렇게 좀 찔리는 것 같아요. 그죠? 先生厳しいこと言うなと思ってちょっとですねこの刺されてるような表情されてますね。 왜요? 우리는 모두가 죄인이기 때문입니다. なぜならば私たちはみんな罪人だからそうなんですね。 회개 기도를 하고 돌아서면서 또 죄를 지을 수밖에 없는 죄인이기 때문입니다. 悔い改めても本当に私たちは罪を犯し続けるしかないようなそのような存在であります。 오늘 아침 제가 하는 큐티는 느헤미야였는데요. 今日の朝私がした、キューティーはですねデボーションはこのネヘミヤ記でした。 그 성을 건축할 때 하나님은 한 사람 한 사람을 다 기억하시더라고요. この城壁を作るときにですね天のお父様一人一人を覚えておられるということでした。 일 안 하고 자기 일을 제대로 못한 사람을 거기다가 적히는 사람일까요? 아니에요. 자기 일에 최선을 다하는 사람들이에요. もうそこで仕事しないで怠けてた人の名前を書いたんでしょうか。いや違う、自分に与えられたことを忠実を尽くしてこのやった人の名前を書いてるんですね。 그런 사람을 하나님은 기억하십니다. そういう一人一人を主は覚えておられます。 성경에는 악하고 게으른 종아라고 얘기를 합니다. 聖書の中にはですね悪い怠けたしもべよっていう言葉が出てきます。 그래서 우리가 생각하는 그 죄에 대한 게 여러분들 옆에서 죄로 보이지만 나는 죄라고 자각하지 못하는 경우가 굉장히 많아요. 私たちはこの横から見たらこれは罪なのにと思うけども自覚できないケースっていうのはたくさんあると思い 이 ます。 레위기에서는 개인과 공동체 이야기가 굉장히 많이 나오는데요. このレビ記では個人に対するものと共同体に対するものというのがですねたくさん出てくるんですね。 먼저 자기가 하나님 앞에서 거룩해야 됩니다. まず自分が主の前で清い関係を持たなければならない。 그리고 공동체로 살아야만 우리가 크리스찬의 라이프를 지키고 있다고 말할 수 있어요. そして共同体の中で生かされることにおいて私たちはクリスチャンとしての生き方が全うできているんだということができるんですね。 자, 어쨌든 430년 동안 하나님을 알지 못했던 그 백성들에게 하나님이 첫 번째 주시는 율법이 뭘까요? じゃあ430年間主を知らないで生きていたその民に対して主が初めにくださったその戒めは何でしょうか。 이 레위기에서는 5대 제사와 7대 절기가 나오는데요. このレビ記では5つのこの生贄とそして7大祭りが出てきますけど、 자, 그것이 모두 하나님과 가깝게 그들의 관계를 회복하는 방법이에요. それは全部天のお父様との関係の回復のために必要なことだったんですね。 자, 여러분은 430년을 고사하고 4일 동안만 나를 괴롭히고 죄를 짓는 사람 보면 어때요? 皆さんじゃあ430年置いてたとしても、4日間でもいいですけども自分に対してですねずっといじめられてですねもうひどいことしてきてもう嫌な人とですねずっと一緒にいたと考えてみましょう。どうですか。 또 여러분은 그럴 거예요. 아, 난 그래도 목사니까 참어. 4일은 참어. 皆さん思うかもしれません。私は牧師だから4日間我慢できるって。 40일 그러면 어떨까요? 40日どうですか。 4년을 그러면 어떨까요? 4年間どうですか。 똑같은 일을 계속 하지 말라는데 계속 반복하면 여러분 어떠세요?
もうやっちゃダメだやっちゃダメだというのにずっとやり続けるって言ったらどうですか？ 430년을 그런 사람에게 여러분이 하나님이라면 어떤 말을 하시겠어요? 皆さん430年間ですよ。もうそれだったら皆さんが神様の立場だったら何て言いますか？ 저 같으면 열 터져갖고 한 대 때릴 것 같아요. まあ私だったらですね、もうブチ切れてなんか叩いてるかもしれませんけども、 좀 매 좀 맞아야지 돼 좀. お前はもうちょっとやられなあかんっつってガーンってやるかもしれませんけども、 아니면은 저 킹콩처럼 옷을 뜯으면서 아 나 미치겠다 막 이럴 것 같아요. まあもしかしたらですね、キングコングのようにですね、こうボワーってこの服を引き裂いてですね、もうなんかもう無理やーって言ってるかもしれませんね。 하나님이 환상으로 보여주셨던 레위기 첫 번째 1장은 자원제입니다. 天のお父様が幻に見せてくださったレビキなんですけども、第一章は進んで捧げる生贄なんですね。 자원제가 뭐죠? 何ですかそれは？ 스스로 나오라는 거죠. 自ら出てこいってことですね。 번제, 소제, 화목제 3개가 자원제인데요. その中に3つの生贄がありますけども、 이 자원제 첫 번째 번제는 온전한 헌신이에요. それは何かと言ったらまず完全な献身を言っています。 충성이에요. 主の前に対する忠誠です。 그러니까 하나님은 다른 거 안 본다는 거죠. 너네 마음의 중심. 主は他のものを問わないということですね。あなたの心の中に本当の願い、 그렇게 나에게 헌신과 충성을 할 거냐? 私の前にあなたは献身したいかと。 자, 이 레위기는 이미 출애굽한 백성들에게 주는 말씀이에요. これは出エジプトした民に与えられた言葉ですね。 여러분 성경에서 알잖아요. 금송아지 사건. 皆さんもご存知だと思います。金の子牛の事件ありましたね。 또 여러분은 아마 목회자니까 그럴 거예요. 아니, 모세가 잠깐 자리를 비웠다고 그럴 수가 있어? もう皆さんもう牧会者ですからもしかしたらこう思うかもしれませんね。いやー、モーセがちょっといない間にそんなことをやってしまうかって。 그들의 조상에게서 본 것은 우상에게 제사 지내는 거예요. でも彼らがですね、ずっと先祖代々見てきたのは何かって言ったら偶像に捧げることだけだったんですね。 그리고 그들이 섬기는 그 우상에게서 복을 받아서 잘 살고 나는 하나님을 믿는데 난 종살이해. でも彼らはですね、偶像にずっと捧げてるんですけども、結構いい暮らししてるわけですよね。で、自分たちは神の民ですけど奴隷ですよ。 우리 조상이 하나님 믿었는데 난 이렇게 하고 살아. 私の先祖の先祖の先祖、まあもう本当にアブラハムやこういうもう神を信じて生きてたかもしれないけど、私たち今奴隷や。 그러니까 그들에게는 금송아지가 그렇게 놀라 기절 자빠질 그런 일은 아니라는 거죠. ですからもう金の子牛を作ってこの拝んだってことがですね、なんかもう初めてやったようなことじゃなくてですね、ものすごくごく溢れてたことだったんですね。 근데 그런 백성에게 하나님은 너희들 나하고 좋은 관계 맺을래? でもそういう民に向けて主はおっしゃるんですね。私との関係を回復したいか、 너 나한테 내 자녀로 와 줄래? 私の子供として来るかと。 그 자원제입니다. それが進んで捧げる生贄ですね。 그런 제사를 먼저 원하시고요. 제일 마지막에는 서원입니다. そういうふうな生贄から始まって最後はこう聖願です。 저희 책은 서원장이 27장이 없어요. 私が書いた本にはですね、聖願の27章ないんですよ。 그거는 이만큼 다 가르쳐 드렸으니까 27장은 여러분 스스로 하시라고요. それは何かって言ったらもうこれぐらいずっと書いたんで27章は皆さん自ら書いてくださいってことです。 하나님이 오라고 얘기를 해주지만 서원은 여러분이 해야 되는 거니까요. 主が来なさい来なさい来なさいってこうおっしゃってくださったから、その聖願を立てるのはそれぞれがやることなんですね。 이 구약은요 가장 중요한 걸 가장 가운데 넣었대요. この旧約っていうのは特徴があるんですけども、一番大事なものを必ずセンターにこの真ん中に持ってくるんですね。 그 구약 시대에는 글을 쓰는 방법이 그렇습니다. それは旧約時代に特徴として、この現れている一つのこの文章の書き方です。 우리 편지도 이렇게 인사말 쓰고 하다가 이제 본심이 드러나는 거죠. まあ私たちも手紙書いてもですね、初めにですね、お元気ですかとこうやってこの挨拶して次にですね、この本音が出てきますよね。 자, 모세오경의 제일 가운데 있는 게 뭔가요? モーセ五章の中での真ん中何ですか？ 레위기죠. レビ記ですね。 그럼 모세오경을 통해서 하나님이 제일 하고 싶은 얘기가 레위기란 얘기예요. じゃあモーセ五章の中で一番神が重要だと思っているのがレビ記だということできますね。 그 레위기에서 가장 가운데 있는 게 뭐예요? じゃあレビ記の中での一番真ん中何ですか？ 저 좀 읽어봐 주실래요? 大食材日です 네. ね。 그런데 보면 16장이네. 레위기는 27장인데. でもですね、あれ27章だから真ん中じゃない気がするって思うかもしれませんね。 자, 여러분 목회자니까 다 알죠? 성경의 절과 장을 나중에 우리가 붙인 거라고. 모세가 쓸 땐 그냥 편지예요. でも皆さんも牧会者だからご存知だと思いますね。この何章とか何節っていうのは後につけられたもんですよね。ただモーセが書いた時のただのこの巻物ですから、この手紙ですよね。 그러니까 저건 뭐죠? 하나님이
이스라엘 백성에게 제일 해주고 싶은 말이 모세오경, 그 모세오경에서도 대속제일이다 이 말이죠. それは何かとしたら天のお父様がイスラエルのために一番与えたかったものがモーセ五章であって、そのモーセ五章の中での一番真ん中にあるものが何かとしたら大贖罪日なんです。 그럼 대속제일이 뭔가요? 大贖罪日なんですか？ 모든 백성의 모든 죄를 단번에 다 없애주는 날입니다. それは全ての民の全ての罪をたった一回その日で全部帳消しにするということです。 1년에 한 번씩. それは1年に1回。 자, 자원제는 오고 싶은 사람 오는 거예요? 안 해도 돼요? 모든 백성이 다 안 해도 돼요? もう進んで捧げるこの捧げ物っていうのはもうそれはやりたい人がやるしやりたくない人がやらないわけですよね。 그런데 대속제일은 모든 백성의 모든 죄를 다 하기 위해서 모든 백성이 다 모입니다. それでも大贖罪日だけは全ての民が全てのところで必ず集まってきてそれに必ず参加する。 하나님은 강제적으로 대속제일을 정해서 너의 모든 죄를 내가 다 없애준다고 정해주신 날이에요. それはもう強制的なんですね。主がもう決めてもう必ずここに来なさい。私があなたの全ての罪を全て帳消しにするから。 자, 그거를 머릿속에 가지면 됩니다. 처음에 스스로 나와라. 마지막은 너네가 나에게 헌신해라. 그 가운데 모세오경뿐만 아니라 성경 전체에서 하나님이 우리에게 그 레위기 시대 때부터 말씀해 주시는 게 너의 모든 죄를 내가 다 없애주겠다는 거예요. それ何かというとこの初めねレビ記の初めはこの進んで捧げる捧げ物から始まって最後はこの聖願なのであなたが本当に献身したいという思いを持ってあなたが来なさいということなんですけどもでも主が一番おっしゃりたいそのものは何かというと大贖罪日この日私はあなたのすべての罪を全部許すんだっていうその主の決心それが書いてあるのがレビ記だということですね。 자, 이거는 레위기와 상관없이 여러분이 기억하셨으면 좋겠습니다. 우리 하나님은 어떤 하나님인가요? それはもうレビ記と関係ないところでも一緒なんですけど皆さんが覚えていただきたいなと思うんですね。私たちが信じている主はどういう主なのか。 이것이 여러분에게 추구할 가장 큰 축복인 거죠, 사실. これは私たちが本当は一番この抱きしめておくべき一番大きな祝福なんですね。 자, 이게 5대 제사가 이렇게 자원제와 의무제로 이렇게 두 개로 나눠져 있어요. まあ5つのこの、捧げ物5つのこの捧げ物があるんですけどもそれがこの、義務の捧げ物とそして進んで捧げるものとこの分かれていますね。 그다음에 이렇게 절기는 7대 절기예요. そして、祭りは7つの祭りがあります。 봄의 절기가 있고 가을의 절기가 있어요. 秋の祭り春の祭りがあります。 그 봄의 절기는 예수님의 삶에 대한 이야기가 나와요. この春のこの礼祭っていうのはこのイエス様の交渉外に、当てはめたこの祭りだということができます。 이 가을의 절기는 전부 7월에 일어나는 일인데요. この秋の祭りっていうのは全部7月に行われます。 예수님의 부활하신 것에 대한 예표가 나옵니다. これはイエス様の復活に関するすべてのこの予表が出てきてるんですね。 자, 지금 구약하고 있는데 왜 갑자기 예수? もう旧約やってるのになんでいきなりイエス・キリストなのかと。 자, 우리가 지금 누구에 대한 얘기를 하는 거죠? 私たち今誰に対して学んでるんですか？ 하나님. 主ですね。主なる神ですね。 이 레위기를 주신 그 당시에 하나님은 이미 1500년 이후에 예수 그리스도를 십자가에 다룰 수밖에 없다는 걸 아시는 겁니다. じゃあこのレビ記をくださったその1500年後に来られるイエス・キリストについてのストーリーっていうのがもう十分この中に込められてるわけなんです。 레위기는 하나의 책이 아닙니다. レビ記はたった一つの本ではないんですね。 자, 모든 책이 다 중요해요. 성경 66권이. もちろん66巻全部重要でしょ 근데 레위기를 여러분이 잘 모르시면 う。でもレビ記がよくわからなかったら 진정 하나님의 마음을 알기가 어려워요. 本当の意味で神の心を知るっていうのは難しいんです。 왜냐하면 레위기의 대부분은 어떤 이야기, 아니 구약 대부분은 어떤 이야기죠? 旧約の大部分はどういうストーリーになってますか？ 역사서 선지서가 어떤 이야기죠? もう歴史書とかこの詩とかはそれどういうストーリーになってますか？ 예언서는 또 뭐죠? 預言書はどうですか？ 왜 그런 선지자와 예언가를 통해서 하나님이 그런 성경책을 쓰게 하셨죠? なぜそういう預言者を通して主はそういう書物を書かせたんでしょうか？ 죄인이기 때문입니다. 죄인이기 때문이에요. なぜならば罪人だからなんですね。 그 죄의 기준이 뭐예요? 罪の基準は何ですか？ 하나님이에요. 神ですね。 하나님이 하지 말란 걸 하는 거예요. 主がしちゃダメだよってことをする。 하나님이 하라는 걸 안 하는 거예요. 主がしてほしいということをできない。 하나님의 명령에 순종하지 않는 거예요. まあ主のこの願い、この命令に従順することができない。 그래서 하나님은 이 율법을 주십니다. だから主がこの律法をくださいます。 많은 사람들이 하나님이 제사 레위기 끝까지 읽어보지도 않고
제사를 받기 원하시는 분이구나라고 생각해요. もうある方はですね、レビ記をちゃんと分からなかったらですね、なんだもう生贄だけを喜ぶんかっていうふうにこう誤解するかもしれません。 너네 이거 하면 죽는다 얘기를 하는 거예요. もうこれやらなかったら死ぬばっかし言われるっつってね。 그러니까 여러분 머릿속에서 하나님은 참 못됐다. もうそうしたらですね、この天のお父様に対するイメージがですね、うわなんか怖いな、ひどいなと思うんですよ。 이 레위기를 하나님의 사랑으로 보지 못하는 거죠. 言うならレビ記を通しての愛を、神の愛を発見できない。 그리고 이 레위기를 예수 그리스도와 연결해서 우리가 읽지 못합니다. そしてこのレビ記とイエス・キリストをつなげることができないんですね。 그러면 역사서, 예언서를 우리가 이해하기 어렵습니다. そうなってくると歴史書とか預言書をこう私たちが理解するっていうのもまた難しくなってくると思います。 자, 이 표를 여러분들이 잘 기억해 주시면 좋겠고요. 여러분 이 강의와 이 PPT 여러분들이 원하시는 분에게 다 나눠드리니까 사진 안 찍으셔도 됩니다. 자, 레위기의 전체 구조예요. まあ、これがレビ記の構造なんですけども、皆さんもしかしたら今写真撮っておられるかもしれませんけども、ご心配なさらないでこれ後で全部差し上げますので写真を撮らなくても大丈夫です。 저희가 이제 8과인데 이 8과를 요번에 6개로 나눠서 우리가 강의를 하거든요. まあこの全部で本当は、8課まであるんですね。でも今回6課に6つのクラスに分けてやり 자, ます。 시간이 조금 지났지만 저한테 조금 더 시간을 주시고 식사가 조금 늦어도 되죠? もう今時間過ぎちゃったんですけども、もう少しだけ私に時間くださいますか。えちょっと食事遅れてもいいですか。 점심은 준비됐으니까 시장하시면 내려가서 드셔도 돼요. お腹空いた方は降りてくださって大丈夫ですよ。 네. 그러니까 여기 앉아 계시면은 강제는 아니에요. 저는 분명히 내려가서 식사하셔도 된다 했어요. もう皆さん強制的ではないんですので、ね、私ははっきりとお腹空いてたら降りていいですよって言いましたので、進んで捧げる捧げ物のように。 그러니까 눈치 보느라고 식사 못하다고 하지 마세요. 시장하시면 얼마든지 드세요. いや本当に、冗談抜きでですね、本当にお腹空いてたら降りてくださって全然大丈夫です。 자, 제가 대속제일가 가장 중심이다. 大食材日が真ん中だと言いました。 제일 앞에 하나님께서 스스로 너희가 나오라고 요청하시는 거고요. 一番初めは天のお父様が自ら進んで私のところに来なさいとおっしゃいます。 그것이 자원제고요. それが、志願の捧げ物ですね。 그리고 맨 마지막이 서원이라 그랬습니다. で最後が誓願だと言いました。 대속제일을 중심으로 앞에 부분은 공동체가 개인에 대한 기도 제목, 개인에 대한 삶의 율법이에요. 大食材日を基準としてその前っていうのが個人に関するその戒めのことが書いてあるんですね。 자, 개인이 먼저 거룩해져야 됩니다. なぜならば個人が神様との関係の中において清さを回復しなければならない。 그 개인에는 제사장도 포함됩니다. もちろんその中には祭司長も含まれているんです。 그 대속제일을 중심으로 뒷부분은 공동체입니다. そして大食材日を基準として後ろに当たる部分は共同体に対してなんですね。 그래서 여기는 병에 대한 거, 음식에 대한 거 여러 가지가 나와요. 공동체를 보호하기 위해서입니다. そこは食べ物に対しての戒めであるとか、病に対しての戒めとか、伝染病とかいろんなことがこう出てきますね。 자, 여기 대속제일을 중심으로 정결법, 성결법이라고 이렇게 나눠져 있는데요. これは大食材日をこの基準として浄血法、清潔法ってですね、聞いたことないような単語が並んでるんですけども、 근데 앞에는 개인이 어떻게 살아야 되는 이야기가 11장부터 15장까지 나오고요. この個人的にどういうふうにして自分たちが生きなければならないかっていうことが11章から16章まで出てきます。15章まで出てきますね。 그리고 뒷부분에는 공동체가 어떻게 살아야 되는 이야기가 나오는 겁니다. そして後ろの部分17章から20章は共同体がどう生きるべきかということが記載されています。 네. 그 다음에 여기 하나님께서 더 중요시 여기는 거가, 제가 거룩도 관계라 그랬잖아요. 하나님이 중요하게 여기시는 관계의 이야기가 또 하나 나오는데요. そしてもう一つこの清さっていうのは関係だと言いましたけども、もう一つそれに関係したものが出てくるんですけども、 자, 레위기에서 중요한 건 두 개를 외우라 그랬습니다. 첫 번째는 뭐죠? 重要なこと2つ私が覚えてくださいって言いましたね。この1つ目何でしたか。 내가 거룩하니 너희도 거룩하라. 私が聖であるからあなた方も聖でありなさい。 여러분이 일본이 거룩한 나라라고 생각하십니까? 皆さんは日本を見られたときに清い国だと思いますか。 그렇지 않으니까 여러분이 여기 계시는 거죠. そうだと思わないからここにおられるわけですよね。 그럼 여러분이 거룩하면, 이 레위기를 배우면 여러분이 거룩하면 이 땅이 거룩해진다는 게 성경에서 주시는 약속이에요. でも皆さんが清さを本当に回復されて、そして皆さんが清さの中で生きるならばこの地が清められていくんだっていうことが聖書の約束であります。 제가 중보기도를 하는 사람이기 때문에 너무나 잘 압니다. 이 말씀이 반드시 이루어진다는 거. 私は鳥なしの祈りをずっと専門的にやっているので本当にたくさん経験するんですけども、御言葉が必ず成就されていくんですね。 구약이든 신약이든 내가 먼저 그 말씀을 적용해야 된다는 거.
そして旧約であろうが新約であろうが、私がまずその御言葉を自分の中で適用しなければならない。 내가 거룩하니 너희도 거룩하라라는 명령입니다. 私が聖であるからあなた方も聖でありなさいという、これは主からの命令ですね。 나는 너희 하나님 여호와다라고 알려주시는 겁니다. そして私はあなたの神主であると。 왜요? 이들은 430년 동안 종살이를 하고 많은 우상신을 세웠으니까. なぜならば430年間彼らは偶像礼拝をしてきたし、多くの神々に仕えてきました。 여러분이 내가 거룩하고 皆さんがね、私が聖であって、 내가 하나님이 누군지를 알면 そして主がどういう方であるかということが分かったら、 일본은 반드시 변합니다. 日本は必ず変わる。 야마구치 목사님 저랑 오랜 동안 같이 사역하셨는데요. 山口先生は私とこの長年の付き合いでたくさんのミニストリーしました。 2017년 여긴 부부죠. 혼자 북치고 장구치고 우리 세미나 다 해주셨습니다. 2017年ですね、もうセミナーをしてくださったんですけども、一人で全部されました。 저희 밥도 해주고 ご飯も作ってくれて、 거기는 교회에서 아예 저기 샤워실이 없어가지고 다 끝나면 우리들 데리고 목욕탕도 데려가야 됐어요. もう教会の施設の中にシャワーがなかったんで、私たち全部連れてお風呂屋さん連れてってくれるんですね。 저보다 연세도 많아요. 私よりもお年召しておられます。 근데 저분이 나는 이 레위기가 일본에 너무 필요해서 내가 죽을 때까지 이걸 하겠다라고 헌신하셨어요. でもですね、こうおっしゃるんです。私はこれ日本で絶対必要だと思うけど、私が天に召される時まで私はこれ絶対使い続けると。 작년에 양식회과 목사님 오더니 이거 우리나라에 너무 필요한 거다라고 말씀하셨어요. 去年ヤン先生来られてですね、この本当にこの働きは日本で必要だと思いますってこうおっしゃってください 이 まし 두 た。 분은 말로 끝나지 않았어요. でもこれは言葉だけじゃないんですね。 자, 올해 이렇게 여러분들을 초청했어요. そして今年皆さんを招かれた。 일본에서 오시기도 힘든데 이 미국에서 날라왔어요. まあ日本から来るのも大変だと思いますけども、この人アメリカから来たんですね。 왜요? 일본이 변해야 된다고 생각하기 때문이에요. なぜかと言ったら日本が変わらないとダメだと思ってるからです。 자, 그럼 세 사람입니다. 제가 아는 세 사람. じゃあ私が知ってるこの3人。 자, 이제 홍성 교사님도 여기서 했으니까 이 작년에 했던 양 목사님도 왔잖아요. 작년에 오사카 가줬으니까 할 수 없이 미안해서 와줬을 수도 있어요. 잘 모르겠어요. 그 무슨 말이에요? 작년에 와줬으니까 고마워서 할 수 없이 왔다. 그럴 수도 있다. まあ本先生もねおられて、そしてヤン先生もねこの来てくださったんですけども、まあ去年ねいろんなところからこう遠くから来てくださったから申し訳ないなと思ってご自分が来られたかもわかりませんけども、 두고 보면 알겠죠? まあそれは後にならないとどういう思いで来たかわからないですよね。 네. 근데 적어도 이 세 사람이 있으니까 저는 두렵지 않아요. まあ少なくてもですねこういう方々がいるから私は怖くないんです。 누가 여기 일본은 안 돼요라고 말해도 전 상관하지 않아요. 누가 일본은 안 된다라고 말해도 상관하지 않아요. 私は日本はね誰かが本当にこうダメなんですよとか言っても私は全然大丈夫なんです。 하나님이 나에게 약속하신 게 있기 때문입니다. なぜならば主が私にちゃんとくださった約束があるからです。 하나님이 나에게 보여주신 게 있기 때문입니다. 主が私に見せてくださったものがあります。 이 후쿠오카에 하나님의 임재가 있다는 걸 나에게 보여주셨기 때문입니다. この福岡に主の臨在があるってことを私に見せてくださいました。 근데 하나님의 뜻대로 살지 않으면 어떻게 되죠? 하나님은 그 촛대를 다른 데로 옮기십니다. でも主の御心通りに私たちが生きないとするならば主が食材を移されるかもわからない。 한 번에 있다고 계속 그러는 게 아니에요. まあ一回あるからっつってそれでとどまり続けるわけじゃないんですね。 자, 여러분의 마음을 매일매일 확인하셔야 됩니다. ですから皆さんは自分の心を毎日本当に点検していただきたいと思います。 자, 여기서는 안식년이 있어요. 안식일이 있어요. 安息日がありますね。 안식일은 거룩한 날입니다. これは聖なる日であります。 그리고 안식년이 있죠. そして安息年があります。 그리고 희년이 있습니다. そしてヨベルの年があります。 저는 성경적으로 볼 때 이들이 이것을 지키지 않았을 거라고 확신합니다. で私は聖書的に見たときに彼らがこれを守っていたようには思えないんですね。 왜요? なぜなのか。 지금의 이스라엘을 보면 압니다. 今のイスラエルを見たらわかります。 하나님이 약속하셨지만 그걸 지키지 않으면 우리는 그 하나님 주신 복을 쟁취할 수 없습니다. 私たちは約束いただきましたけども、それを守りきれないときに主の祝福を私たちはずっといただくことができないんです。 하나님은 여러분을 초대하셨습니다. 主は皆さんを招待してくださいました。 후쿠오카뿐만 아니라 일본의 거룩을 위해서 기도하라고 불렀습니다. もう福岡だけじゃなくて日本のこの清さのために皆さんを主が呼ばれたわけですね。 홍보도 하고 광고도 하고 초청도 받았지만 もちろんいろんなアナウンスがあったり、そして報告があって皆さんが来られたと思いますけども、 여러분 스스로 자원제를 드리겠다고 여기 오셨어요. 皆さんは自らですね進んで捧げるその思いでここに来られたと思います。 종이라서 주인이 오라 그래서 온 분은 한 분도 안 계시잖아요. まあ本当に私は奴隷だからしもべに従わないと、この主人に従わないとダメだと思いで来られた方は一人もおられないと思いますね。 그러면 하나님이 여러분에게 하는 기대가 있으시겠죠. そしたら主が皆さんに期待しておられることがあります。 하나님이 내가 너에게 일본 땅을 맡긴다.
너희 일본에 거룩을 해서 기도하라. 그 말씀을 하시고자 하는 거예요. それ何かって言ったらあなたに日本の地を委ねるよ、そして日本の清さのために祈ってっていうことを主が本当に期待しておられると思います。 자, 여러분들의 여정을 이 이틀 동안에 앞으로의 목회의 방향을 여러분들이 결정하셨으면 좋겠습니다. 皆さんがこの2日間を通してこれからの皆さんの牧会の進むべき道が示されることを心から願っています。 기도하겠습니다. お祈りしましょう。 하나님 아버지 감사합니다. 天のお父様感謝いたします。 이 후쿠오카에서 하나님의 거룩을 선포합니다. この福岡で主の清さを宣布したいと思います。 말씀하여 주시옵소서. どうか主が語ってください。 보여주시옵소서. そして見せてください。 하나님의 뜻이 하늘에서 이 땅에, 이 후쿠오카에, 이 일본 땅에 이루어지기를 간절히 기도합니다. 主の御心がこの福岡の地で、そして日本の地で広がっていくことを心から願います。 말씀을 선포합니다. 御言葉を述べ伝えたいと思います。 말씀을 사모해서 오셨습니다. そして御言葉を慕い求めてここに来られました。 하나님의 뜻이 이분들을 통하여서 이 땅에 이루어질 것을 믿습니다. 主の御心がこの方々たちを通して広がっていくことを心から信じます。 예수님의 이름으로 기도했습니다. イエス様の 아멘. 皆によってお祈りいたします。 아멘.